하늘 말라리요. 처음에 한 몇 개 안 갖다 심었는데 씨 떨어지고 번지면서 조금 많아진 것 같아요. 한여름에 정원에서 풀을 뽑고 있으면 꼭 사우나에서 땀 빼는 듯한 그런 느낌이에요. 그래서 풀을 다 뽑고 정리를 한 후에 뒤돌아보면 사우나에서 땀 쭉 빼고 시원한 냉탕에 들어간 듯한 그런 느낌을 받아요. 이제 이렇게 나무들도 자라고 바람도 살랑살랑 불어서 이제 점심 먹고 정원에 올라와서 풀을 뽑을 수 있게 됐어요. 그늘이 되니까 정원도 예뻐지고 작업을 하는 저도 편하고 또 이 땡볕에만 있어야 하는 꽃들도 약간 방그늘에 있으니까 더 시든 것도 덜하고 참 좋은 것 같아요. 오늘 심을 거는 큰잎 꽁에비듬이에요. 이게 분홍 색깔로 꽃이 피면 제가 어디서 봤는데 너무 예쁘더라고요. 길이 양쪽으로 쫙 심었는데 저는 양쪽으로 심을 양은 안 되고 일단 한쪽 면에 큰잎 꽁에비듬을 쭉 심어서 이제 예쁘게 꽃을 피는 걸 한번 보고 싶어서 이걸 샀습니다. 예쁘게 심어서 예쁜 가로수길을 만들어 보겠습니다. 햇빛이 좀 강해도 바람이 시원하게 불어서 오늘은 일할만 나요. 윈디가드는 진짜 저기 풍차가 슬슬 돌아가죠. 바람이 정말 많이 부는 정원입니다. 바람이 많이 불면 저 풍차가 쌩쌩쌩쌩 하고 돌아가요.